ហើយជាពិសេសពួកបាតដៃទី3នេះគឺឲ្យធ្វើឲ្យខ្លាំងទៅដល់ត្រូវវៃត្រូវកាប់ត្រូវសម្លាប់ហើយជាពិសេសពួកបាតដៃទី3នេះគឺចែងយកពួកកុមារកំព្រាដែលមកជឿនស្នាតជិតកំពួនដែលគេយកទៅបញ្ចូលខួរក្បាលជីវិតហ្នឹងណាគឺបញ្ចូល 10,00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 0,
បង្កើតជាបាតដៃទី3នេះដូច្នេះហើយពួកនោះគឺស្លាប់ខ្មែរខ្ញាល់ណាស់ទេព្រោះពួកនោះតែប្រគល់ក្បាលយួនទាំងអស់យួនមានបន្ទោលទៅអបរំបន្ទោលទៅហើយពួកសេនានេះនឹងមកពីណាដែរពួកសេនានេះនឹងបាទអាពួកសេនានេះចេញពីពួកនោះបាទចេញពីពួកនោះខ្លះហើយវាបន្ទោលមនុស្សកម្មមនុស្សកុំវិជាពួកយុវជនចំនួនក្រោយនេះនៅក្នុងប្រទេសខ្មែរនេះខ្លះបាទគឺជាប្រសិនអ្នកមានដឹកនាំសំខាន់សំខាន់ទៅតែវាយកទៅអបរំគ្រប់គ្នាទាំងអស់គ្រប់ស្ថាប័នគ្រប់ក្រសួងមន្ទីរអីគឺគេយកទៅអបរំពីនៅឯគ្រប់យន្តទាំងអស់គេគិតមើលតាំងពីប៉ូលីសទាហានតាំងពីស្អីហើយដូចជាខ្លាដូចជាតោអីអញ្ចឹងបើកាលណាគេអបរំគេពពួកពពុលហើយគឺវាខ្លាចម្ចាស់បាទវាខ្លាចម្ចាស់វាគឺគេយកទៅបង្ក្រាបគេយកទៅពពួកពពុលនៅប្រទេសយួនទាំងអស់ហើយទោះបីតែតាត់តាហាវយ៉ាងម៉េចគឺទៅវាត្រូវស្ដាប់អ្នកបញ្ជាស្ដាប់អ្នកអប់រំអ្នកទូមានយ៉ាងដែរបាទតើលោកសភាមនីនៃបាត់ដៃទី3និងពួកសេនាអ្នកនឹងវាមានក្របខ័ណ្ឌអីត្រឹមត្រូវដែរឬមួយអត់ទេបើសិនណាបើអត់ក្របខ័ណ្ឌហើយតើយើងមានសិទ្ធិអីនឹងប្តឹងទៅអង្គការសហជាតិឬអង្គការពិភពលោកឲ្យគាត់ជួយរកការខុសត្រូវរឿងបាត់ដៃទី3និងសេនាអ្នកឲ្យបានបងប្អូនប្រជាពលរដ្ឋយើងជ្រាបនៅក្នុងនឹងផងបាទសូមជួយបាទបន្ថែមទៀតបាទសូមបន្ថែមក្នុងបាត់ដៃទី3នេះបាទតាមខ្ញុំយល់អញគឺល្បិចខូចរបស់ខ្លួនវាប្រាប់បញ្ជាហ៊ុនតែនគឺអញ្ចឹងតែម្ដងមិនមានក្របខ័ណ្ឌអីទេណាលោកណាអត់មានក្របខ័ណ្ឌអត់មានក្របខ័ណ្ឌអីទេគឺវាបង្កើតដើម្បីនឹងសម្រាប់ដើម្បីក្រាបខ្មែរសម្លាក់ខ្មែរអុកលុកខ្មែរគ្រប់បែបយ៉ាងទាំងអស់ឲ្យមានអសន្តិសុខកើតឡើងនៅក្នុងប្រទេសខ្មែរតែម្ដងគឺគាត់មានច្បាប់ទម្លាប់អីដើម្បីបង្កើតបាត់ដៃទី3ទី4នេះគឺអត់មានតែគឺល្បិចខូចរបស់យួនតែម្ដងគឺវាបញ្ជាតើឲ្យហ៊ុនតែនធ្វើអញ្ចឹងតើដល់អានេះបើតាមទស្សនៈរបស់ខ្ញុំស្អល់ណាចូលចក្រាបាទសូមអរគុណបាទសូមអរគុណលោកសភាមនីដើម្បីកំអយវែងខ្ញុំចូលទៅជាវគ្គទី3ដើម្បីឲ្យបងប្អូនប្រជាពលរដ្ឋយើងជ្រាបនៅក្នុងប្រទេសកម្ពុជាយើងសប្ដាហ៍យើងដឹងហើយមន្ត្រីរាជការណាសប្ដាហ៍ប្រាក់ខែតិចតួចស្រួចស្ដៅណាស់មូលហេតុអីបានជាមន្ត្រីរាជការទាំងអស់នោះមានផ្ទះមានវិឡាមានឡានហ៊ឺហាមានស្រីមានរីអូនបងគ្រប់បែបដែរលេងយប់ថ្ងៃណាសពបែបសារពើទាំងអស់តើបងប្អូនប្រជាពលរដ្ឋយើងបានជ្រាបទៅថារាជការសពថ្ងៃនេះមានប្រាក់ខែនឹងវាអាចនឹងទិញផ្ទះទិញវិឡានឹងបានទេហើយដូចនេះសូមលោកសភាវិនិច្ឆ័យជួយបន្ថែមត្រង់ទៅនឹងបាទនឹងបញ្ចប់នៅវគ្គទី3ទី4គឺមូលហេតុអីបានជាពួកក្រុមអានិញចោប្រិមគីនៅមិនដែលគោរពមិនដែលយកការស្នើរបស់អង្គការសហជីវិតបាទសូមអញ្ជើញបន្ថែមតែម្ដងទៅនឹងយើងបញ្ចប់តែម្ដងបាទសូមអរគុណបាទសូមជួយបាទអរគុណលោកហងចក្រានេះក៏ជាចំណុចសំខាន់ដើម្បីឲ្យប្រជាពលរដ្ឋយើងយល់ដឹងប៉ុន្តែប្រជាពលរដ្ឋមួយចំនួនគឺបានយល់ដឹងហើយបាទពួកមន្ត្រីរាជការអាជ្ញាធរដែនដីគ្រប់ស្ថាប័នក្នុងគណៈបកកណ្ដាលអំណាចដែលជាគណៈបកវិជ្ជាពរិយនេះបើយើងសង្កេតមើលជាប្រាក់ខែអាជ្ញាធរដែនដីគ្រប់លំដាប់ថ្នាក់គឺតិចជាងគេក្នុងពិភពលោកហ៎បាទគឺតិចជាងគេហើយហេតុអីក៏ពួកនេះមានលុយមានឡានមានទីលាត្រីរៀបផ្លេចអីអញ្ចឹងតែបានលុយមកពីណាយើងពិចារណាថាពួកនេះស៊ីប្រាក់ខែដុំបាទទីប្រាក់ខែជាតិផងទីប្រាក់ខែចោទៀតអូអូខេបានតែខ្ញុំនិយាយអញ្ចឹងលោកហងចក្រាបារមីសង្កេតមើលមើលគឺធ្លាក់ពាក្យខោអោក្វាទេកវត្តកថាចេញទៅធ្វើការអីបរោការយាល័យអីអីគ្រប់បែបយ៉ាងមិនមានចេញទៅធ្វើការគេចេញទៅផ្លន់ព្រះបាទគឺចេញទៅផ្លន់ព្រះគេដូចគិតតែពីល្ងាចរួចស្រាយទៅហើយស្អែកនេះអញនិយាយមកតបទៅបានឡាមួយឲ្យស្រីអញនិយាយមកអបមកអបទៅបានវិឡាបានកូនអញទៅរៀននៅបរទេសគេតែនិយាយមកអបទៅឲ្យបានសម្ភារៈទិញមាសទិញពេជ្រអីទាំងអស់នេះ
hay dân cất mới phụa nít cứ mẩn đeo nguyên tha à nhà phố đen đây khai cứ mình luôn mình xoan mình nguyên trước phẩm bát thế cứ trước phẩm bát trước rồi liền trên tay trở vai khóc trở vai khóc trở vai khóc lúc cái biên lưu rất liền nó dễ mình cực tâm nhé mình tay đi xa ổng bạn này dưa ra mặt tay này dưa ra mặt tay thế dân cất tập tí trở vai khóc trở vai khai trở vai ấy cứ đây kia được lên ba hay Israel kia được lên không à ขนมทาบ้านที่หนึ่งมวยหนึ่งมวยมีเป็นเกียร์จ่าก็ได้เรียกเหมือนไตรก็ได้ขณะเรียกเหมือนไตรก็ได้ไอ้นี่ไตรจานะให้เรียกสมบัติพิจารณาเรียกไปเรียนให้ตัวท่าตัวนี้จะพิจารณาทางเชื่อหรือทางตัวป่าหรือทางตัวไม่ไตรเอ้ยคืออ้อเชื่อมาอย่าเพิ่งมือตัวเชื่อแต่ทางแต่ตัวควรได้คือตัวลุยควรได้แต่ทางแต่ตัวไตรแต่ตัวไตรคือตัวลุยไตรลุย ครบประจังต่างอ้อยจากการค้างให้คือเรียกอะไรไงปฏิกิริยาแบบไงนี่คือยังตามบ้านมือสกรรมเอาเสียตั้งอ้อระบบสัตว์เพียรณารวดระบบระบบใบเจ็บระบบรวดระบบวากระรุกควรคุณท่าระบบกระรัวเรียกนั่นคือระบบดาวกระรุกเคลื่อนเวทคือตัวลุ่ยลุ่ยทำเพียรพอยึดติดมือคือว่ากระอักใครก็ที่ใครต้องที่พบลงมาบ้านคือลุ่ยใจเลือดตีให้ปฏิกิริยายึดติดมือดำเชื่อแร มีอะไรประอะไรไอ้ต่างๆที่จะตัดปวดนี่ลุ่ยแต่อ๋อใบไอ้อะไรอะไรฟันฟันไอ้ตัวนี้ได้จมเลือดไปเจอไปเรื่อยเจ็บแต่ตะมือนี่ใจดำใบหนึ่งยกใดดำใบหนึ่งยกตีดำใบหนึ่งยกไปคือลุ่ยโดยคืออ่ำเปรอะอ่ะอ่ะดอกเนี้ยอ่ะประคายดอกนี้แบบข้างจังอ่ะประคายแต่เรียกเอาไอ้แต่ประคายเกียร์นาทีเกียร์บ้านลุกเขาจะกล้าประคายเจ้าลูกค้า โดยสหายบ้านติดปวนเมียนข้างหน้านุ๊กตะแคงอย่างนี้นะสมอคุณลูกตะเพียงมันนี่สมเป็นแถมปีมูลเหตุไอ้บ้านเจียปวดเจ้าปรีมากีปวดหัดกาวเตียงประมาณคืนนี้คราวคืนนี้หาถักกรมเดริชานึงมันได้ยกเปียกไปปีองกาถัดปีเจี๊ยบนี่รู้องกาปีพุบลูกองกากระรอกถัดปีบาลเต้คือถ้าจานแต่ไหวมหาจานแต่ดื่มดามนะ คือถ้าคนไอ้นั่งจีเนะในอาชีพคนไอ้นั่งจีเนะเพื่อเต้าคนไอ้นั่งจีเนะคลังฮะโดยเฉพาะว่าอย่าไว้ต่างอ้อนั่นคือถ้าองค์การพาจีเจี๊ยบยื่นต่างอ้อคนนี้คางก้อนก็ได้คางยื่นก็ได้ดาวซาทั้งไงที่มาไปไปตัวละขนมปอมบริการเสร็จมุ้ยบ้านเชื่ออ้อลูกเมียนกับไอ้กุยเมียนอำนาจในโต๊ะสับไงนั่งฮะมือฮะไอ้บ้านจีก้อนมันได้ยกกาตูเมียนแล้วก็กาดอกไทรตีองค์การพาจีเจี๊ยบบ่าส่วนลูกจะพิบินิจูเป็นแถมให้ยื่นนั่งเป็นจบดำดำพญาดาวบ
ខ្ញុំលោកហងចក្រាបារមីបាទតាមទស្សនៈរបស់ខ្ញុំផ្ទាល់សង្កេតមើលក៏មិនខុសគ្នាពីអ្នកស្នេហាជាតិមួយចំនួនដែរសង្កេតមើលទេបាទវាថាពិបាលរបបគណៈបកកណ្ដាលអំណាចយើងតាំងសង្កេតមើលតាំងពីដើមមកគឺបានពីមូលក្តីអូបាម៉ាក្តីយូរ៉ុបក្តីប្រទេសមហាអំណាចក្តីគឺពួកនេះគេរបបប្រមាថមើលងាយគេរបប ถ้าอย่างสัวถ้าปุ่นนี้ได้เห็นประมาทมือเงียดเราควรจะเจ็บสิบ้าคือเพื่อเงียนเต้บ้าโดนชนะให้ได้คือประมาทโอเวอร์มาประมาทบางสิมูลประมาทไอ้นี่ยังไม่บางคือทุ่งจังเพราะไอ้แจ้งหนึ่งยวนไอ้ทุ่งจังคือทุ่งจังดำใบกันเรียนบ่อไปเจ็บปวดขมายถ้าสมใบจะองค์การสหประชาชาติสมใบจะประเทศเนี่ยจะได้ประเทศมหาอำนาจด้วยอเมริกาโดยเฉพาะไอ้ที่มันคลายท้อง แค่ไอ้ก็คือมาคลายตาไปช่างให้ได้คือมาคลายไปเจียประเด็จนู่นตาเป็ดคือกันเรียนเจียประเด็จนองในยุบายระบบตีนี่มาให้คือมือโดยที่มาชี้นั่งคลายกระหอมมาลงห้องจักราก็ได้เจียประเด็จไปแต่ก็ได้กองกัดคลายกระหอมก็ดังนั้นคือตรึกได้คลายกระหอมกินเลิกหมักเลียท่ามือจึงเลี้ยงเคลื่อนเปิดทุยปะเดือดได้ถ้าส่วนนี้คือโดยเชิงจังมาคือเกี่ยวกับการงาน เป็นปฏิกิริยาที่ทางจิตทางนะที่สมบัติมากที่นโยบายโดยจะมาชี้นั่งพวกนายกองจังแต่กลายมาเราเป็นคือกระดามที่มันประสิทธิ์ไงบางอันนี้คือจำเป็นแต่เลือกใครๆแต่ไม่เอาไปเจ็บปวดมายืนยืนดังทักได้ที่ผู้ประมาทองการสามสิบเจียให้ประมาทมาไทยใบตลาได้กินเงินปานเงินลุยเรียบก่อเกิดเรียบไปตามมาไทยใบตลานี่แต่ผู้อันนี้คือเมืองเงียบมาไทยใบตลา ระยะกาวแดลคือเรียกกาตลองโมกนี่เงียบบานโดยตามมาไทยใบตลาแต่ที่ผังอัดมาไทยใบตลาที่ทำมาไทยใบตลาไอ้สลับ
cứ kỳ thư đồng bay trong bán pho tự do cho dương rồi dương kia bình chia ai thư hình chân mà anh cứ kìa xây trong từ dương bình chia ai thư hình chân mà xâm lai chỉ dương mà phải bay tà la một ạn ở quyết thì riêng cô ca đây mà phải bay tà la nó cứ đồng bay ở bình chia bình chia dương đánh hay là xe hai chiếc dương đánh cứ tiêm tí á ta rơi tờ rừng trông dương đánh tờ rừng phóc tờ rừng ấy nó cứ hôn ta về trao khó tầng hoa về trao khó khăn มันบางการทำลายบรรดาสตรีเท่บ้าอันนี้บรรดาผู้ศาสนาบอกจงเตือนลิขิตคุณแฟนคือจิตคือดับใบจ้องบานแต่ทำลายแต่ปัจจุบันนั่งตัวใบจีอ้อตึกอ้อใบอ้อไตรปริตาไอ้ที่เกี่ยวกับจิตเท่จ้องบานแต่อำนาจยังเรียกการะบ้าอันนี้บรรดาผู้ศาสนาไปจงเยอะเลยบ้าบ้าขอบคุณลูกพิมพ์นี้มีเปียกไปไอ้ประดามพญาบองโอนจังไกรเจ๊แต่ยังบานดังดังออกในหอยท้าขณะปะไปเกี่ยวชุนหนึ่งขณะปะเจ้าพลอนอำนาจหนึ่งขณะปะปุ่หัดกายนั้นคือถ้าปุ่นั้นเวียคู่เคยแต่ออกเวียทำเองสตับนาเตฮะดูชนะสมมองโอนถึงออกนี้ช่วยสมโลกเพียมนี้ช่วยเปลี่ยนไปนี้ประดามพญาดาวบองโอนเปลี่ยนเกี่ยวกับรถยิงจงกรอยกอดเคลียร์พ้องมาสมเชิงประดามพญาบ้ามาสมเชิงบ้าออกคนหลวงจักรบารมีนครลูกกับยมบาจินเทียนมณีโสมเตียนีดาวบองโอนคลายจุ้งเวงถึงพบโลกบาคือยืนต่อรูปรวมเขียต่อสู้ดำใบตะช่างนังปวดยวนนังปวดเนี้ยได้บ่มรายยวนครองระพีเปรตามตะช่างในหายแต่คือไอ้เหมือนนี้คือเนี้ยกั้มปฏิเกียรติบอกยืนต่อเพิ่มมาต่อสกายนี้ใครเกียรติแต่โตมาเปลี่ยนเนี้ยต่อสะโตยโตยนะคือตะกมตังคลื่นเจ็ดเทมึกคลางคลาแต่สะเรียนคลื่นมาต่อตะเตี้ยนะบาสันมาจีอ้อโลกนอกแต่ตังคลื่นเจ็ดเทมึกก็ตะเคียนจังบางทีละเลี้ยงเห็นหอยโดยจิตจำปาในการเปียกเราไม่บางให้บัดตามชมสังเกตมือตะไคร้นี่คือเปียกปวดไคร้จุ่มบึงปีกบโลกคือดังมากครับตะเตาระบอกไคร้คือยวนจิตจังบานจิตใดยิงจิตจังบานปฏิเกียรยิงคือโดยการเปียกเราโดยจิตปานจังบาสมอคุณเรียบเรียบบ้าบ่าสมออกต้นลูกเพียมันนี่หนึ่งสมจิมเรียบดาวบองโอปิเจปรอกไม้เดือดตูเตียงปิติหนึ่งตูเตียงปิภพลูกเครียดทานนี้เชียเปียเป็ดหนึ่งกาดำพญาดอกบ่อลูกสุเพียมันนี่เตะบ่าสมออกต้นบาดเข็มบาดทองจักรบาดไม้ปีวิชุขไม้ปิภพลูกประจำรถวาสตอนสเตทบาดเจ็บตัวลูกทองจักรบาดไม้ได้เช่นเนี่ยสำหรับตัวนักนองวิชุขไม้ปิภพลูกได้บ้างบ่าออกต้นนะฮะเข็มสมอนุญาตลูกประเทศนบัตปีใบประเทศนบัตดำใบเอาลูกสุเพียรวันนี้ก็ช่วยมีเพียรนั่งช่วยดัดสายปีปัญหาในสับไงมาในขนมปฏิกรรมปุจีขยมจังลูกประเทศนบัตที่มุ้ยปี ระบอบเอาขมเอานบัตเอาขมเอาใบชนามดำใบคายมาพยมวยไงบัตให้หนึ่งระบอบกรมปะปุ่เดชานหนึ่งปุ่หัดกาวสับไงนี่ตาเบียขอกเนียหรือเบียบนาได้สมโลกสุเพียมันนี้ช่วยดัดร้ายหนึ่งช่วยบีเพี้ยเอายังขย่มหนึ่งบองปองปิจิปรักมาเยอะสะดับหนึ่งขนมปิจุขมาบีพบโลกหนึ่งตีมวยบาดหายหนึ่งตีปีคือคณะปะแดงเจ้าปริมาคีเด็กยิ้มปลาเผาหายหนึ่งเชื่อคณะปะเดริชานเชื่อคณะปะหัดเก้านะทำไมนี่มีนเป็นใจมือจิตหัดเก้ามือจิตหายคือถ้าเข้มจังจุ่มเรียบทาตีปีคือกูการนโยบายชนะชนะระบบปวดหัดเก้านะสมเอาลูกสุเพียรวันนี้ช่วยเป็นต้อนนั่งช่วยอธิบายอันที่ใบคือมนตรีริชกาได้เมียนประหารแต่ตัวกับปัญไตเมียนเลิศนะคละเมียนแจกเบียดดิงลานตัวทมนะสับแบบยางไตรงีโอนบองบ้านให้หนึ่งตีใบบาดแฮตเอาไว้บานเจียรถทับติดบาวปวดหัดเก่าเจ้าปริมาคีเจ้าพลอนำนายมันได้ตัวตัวยกนะเปียติองกาสหประชาชาติหรือองกาปิภพโลกได้ก็ช่วยริคุนหนึ่งช่วยดำได้ดำรองดำใบเอาดาวติดตามกูการอยู่ใบอันตรายจิตมันได้ซะจานแต่เจ้าประกันแต่ลืออันเองอันตรายจิตหรืออยู่อันอยู่ในในเส้นชะตากับอ้อยลุกได้ลุกล้นดอกบอกดอกเรื่องขมายเจ้าไงตีมาเผยใบตัวลาคือยืนรู้ดอกสาไอ้ดอกสาไงตีมาเผยใบดอกสาองการทำจิตจิตหนึ่งดอกสาบอระเต็นในกลายประเต็นหนึ่งหายให้ดูมาได้บางจิตตัวหัดกายมันได้กับตัวโยกเตี้ยไประบบ
ដែលអង្គការក្រៅរដ្ឋាភិបាលនិងអង្គការពិភពលោកនិងយូណៃណេសិនសោះណា ច្រើនតបតិសេតនៅសត្តដនីខុសនៅនោះត្រូវអីអានៅនោះខុសនៅនោះມັນទទួលយកມັນស្ដាប់ទៅរឿងអាដែងខ្មែរនិងខ្មែរអីចឹងហេតុដូច្នេះខ្ញុំនេះជាទីបញ្ចប់ខ្ញុំសូមឲ្យលោកលើកឡើងពីរបបបីឆ្នាំ8ខែបាទ21 22ថ្ងៃអានឹងទៅតាមនឹងចុះហើយនឹងរបបដែលរិះខានស្បថ្ងៃតើវាខុសគ្នាគាត់ប៉ុណ្ណាសូមអញ្ជើញលោកសុភាមនីលើកឡើងវគ្គទី1បាទសូមអញ្ជើញបាទអរគុណលោកហុងចក្រាបារមីជា បាទអរគុណលោកហុងចក្រាបារមីជាដំបូងនេះក៏ខ្ញុំសូមជម្រាបសួរលោកហុងចក្រាដែលជាអ្នកសម្របសម្រួលក្នុងវិទ្យុខ្មែរពិភពលោកនេះហើយនៅក្នុងនោះក៏ខ្ញុំសូមជម្រាបសួរដល់បងប្អូនទាំងជាជំនាញពិភពលោកដែលតែងតែតាមដាននៅវិទ្យុខ្មែរពិភពលោកយ៉ាងនេះបាទដែលមានព្រឹត្តិការណ៍សំខាន់ៗជារឿងខ្មែរ ជុំវិញពិភពលោកនេះបងប្អូនតែងតែតាមដានស្ដាប់នៅវិទ្យុខ្មែរពិភពលោកនេះជាច្រើនណាស់បាទសំខាន់គឺចំនួនរបស់លោកហុងចក្រាបារមីនេះគឺសំខាន់ណាស់ហើយជាពិសេសបាទតាមទស្សនៈរបស់ខ្ញុំផ្ទាល់ក៏មិនខុសគ្នាពីបងប្អូនមួយចំនួនដែលជាអ្នកស្នេហាជាតិទេគឺរបបសព្វថ្ងៃនេះដូចជាលោកហុងចក្រាបារមីក្តី ខ្មែរអ្នកស្នេហាជាតិក្តីតែងតែលើកឡើងថារបបទេរិខានហើយនឹងរបបពលពតអាចខ្មៅ3ឆ្នាំ20បីខែប្រមាណជាង3ឆ្នាំនេះមិនខុសគ្នាទេ3ខែ3ឆ្នាំ8ខែឬ3ខែបាទបាទ3ឆ្នាំ8ខែ20ថ្ងៃបាទនឹងរបបទេរិខានសប្តាហ៍នេះគឺមិនខុសគ្នាទេយ៉ាងម៉េចបានជាខ្ញុំគៀនយាយថាមិនខុសគ្នា ត្រូវអីគឺរបបនេះគឺចេញពីយួនចេញពីចិនគឺចង់បំផាត់ពូជសាសន៍ខ្មែរដូចគ្នាគឺបំផ្លាញជាតិបំផ្លាញសង្គមដូចគ្នាបាទហើយយើងឃើញរបបបីឆ្នាំ8ខែគឺបងប្អូនមួយចំនួនដែលជាចាស់ទុំធ្លាប់ឆ្លងកាត់មកដឹងហើយថារបបបីឆ្នាំ8ខែនេះគឺសាហាវឃោរឃៅគឺបង្កប់បាយកាប់សម្លាប់គ្រប់បែបយ៉ាង ไอ้แต่งอ๋อคือทุ่ยเจงไปยวนเจงไปเจนบ่าคือยืนแต่งอ๋อเนียนคือรองตกเวทเนียได้ตาปูอมมันนี่ประจานได้ที่สำหรับยืนคือเงียบจิตอะไรเข้ากาเดอร์เฮอไว้แต่งอ๋อแต่บ่าสันนาจะยืนเปรียบเทียบโมกระบอบปัจจัยนี้คือจองลูกระบอบสมุนในประเทศแต่นกน้องลูกคือยืนดึงหายค่ะระบอบแต่งปีนี่คือเจงไปยวนเจงไปเจนแต่มวยคือจองบัดปูตา របស់យើងចង់បំបត្តិនៅវត្តពុទ្ធនៃរបស់យើងទាំងអស់គឺមើលមកជំនាន់ខ្មែរក៏អមប្រទេសនីមួយៗដែលជាចម្រើនធនធានអាចចម្រើនប្រតិកម្មបានគឺរដ្ឋធនធានមនុស្សហើយលោកហុងចក្រាដឹងហើយតើមកជំនាន់ខ្មែរក៏អមអត់គឺរំលាយសាលារៀនរំលាយវត្តអារាមរំលាយកម្ពីបត្រៃបៃដកលំលាយទីសាសនាអី ទាំងអស់ហើយទម្លាយទាំងទីក្រុងទៀតទៅធានីតើអីរីចម្រើនទៅធ្វើមិនដល់ការបាទហើយទម្លាយទៅជាជួនចាញ់ពីរដ្ឋធានីទីក្រុងទៅខុំអីទាំងអស់ហើយយកឲ្យវ៉ាន់តំសារៈទាំងអស់នេះគឺនៅទឹកនៅទីក្រុងនៅទាំងអស់ហើយដល់របបយួនចូលមកដល់ទៀតយើងគិតមើលដូចបាត់ថ្ងៃនេះគឺអត់ខុសគ្នាទេរបបខ្មែរក្រហមទុកមាសទុកពេជ្រឯត្របាត់យ៉ាងតាំងទីក្រុងតាំង เคลียงตามไอ้นู้นคือดอกเปรตดอกยวนโจรหมดแล้วคือยวนพรอนดักแต่ตกเวียอ่ะโดยฉะนั้นคือนโยบายขมายก็อ้อมขมายก็อ้อมยวนขมายก็อ้อมเจนอาขมายก็อ้อมได้ใจอนุขมายก็อ้อมพินาศอะไรคือแบบโดยตะเนี้ยมาคือเรื่องของพลังเชียร์แบบพลังศาสนาโดยตะเนี้ยคือมันเข้าเกียรติโดยมันจูกรอยจังอาโกรธมาโกรธตายก็คือมันจูโดยตะเนี้ย โดยฉะนั้นคือพวกคอมมิวนิสต์ประชาชนนี่คือมวยนาคือมันเข้ามวยนาสิโดยระบอบปัจจัยคือยังดังฮะจึงเรียกเป็นเชื้อชวนจังที่กระเอาเรียบเมืองเดือดการนี่ไอ้ที่บาดกับเรียงไตรเชื่อการบังสำลับไปเชื่อประเทศไทยบังสำลับเนี่ยในฮาเชียตั้งแต่บาดที่กรองเทียบคือได้มาจากนั้นทำไมก็อ้อมไหมคือเรียนเละมุกเละเมือดข้างแต่ตัดไงคือจิตใจอย่างอ่อนบ่าโดยฉะนั้นคือส่งเตือนแต่ปั๊บ จะเรียกว่าโอนทั่วๆไปเลยบางโอนเทือกได้ไงคาร์บอนแต่งปีนี่คือมันเข้าเนี่ยเต็กคือจองหล่อมเลี้ยงจองประพัดปุ่นตะ
បាទដូចជាតាមជំនឿយើងអញ្ចឹងបាទអរគុណបាទសូមអរគុណទៅមកវគ្គទី2បាទគោលការណ៍នយោបាយរបស់ហ៊ុនសែនដែលចាំតែស្រែកថាឆ្នះឆ្នះហើយយើងគិតមើលទៅថាទាំងអស់គ្នាយើងមានការបោះឆ្នោតណាដោយលោកអ៊ុនតាក់បានមករៀបចំឲ្យមានការបោះឆ្នោតពហុបកប៉ុន្តែឥឡូវហ្នឹងហ៊ុនសែនគាត់នៅតែប្រទាយនីយណានៅតែស្រែកខុសឃើស្រែក ក្តែងក្តែងថានយោបាយឆ្នះឆ្នះនយោបាយត្រីកោនត្រង់ទៅនឹងតើលោកសុភាមនីអាចជួយពន្យល់ដល់បងប្អូនប្រជាពលរដ្ឋយើងឲ្យបានជ្រាបអំពីការឆ្នះឆ្នះរបស់ហ៊ុនសែននឹងតើយើងធ្វើការបោះឆ្នោតវាមានប្រសិទ្ធភាពទៅមុខទៀតទេឬមួយយ៉ាងម៉េចសូមជើញលោកសុភាមនីជួយអធិប្បាយឲ្យបងប្អូនយើងស្ដាប់នៅក្នុងវិទ្យុខ្មែរពិភពលោកឲ្យបានជ្រាបទាំងអស់គ្នាបាទសូមជើញបាទអរគុណលោកខំចក្រាបារមីគឺសំណួរនេះគឺខ្លាំងមែនទែនណ
ลกคุณแตนระบกคณะปักจีจวนกัมพูชีกีแตนจะเลิกมกเชียงอยู่บายชนิดเนี่ยนึงคือมันตะบงจึงดังไงจีกาวติดงามเป็นตะบุญโดยกาวกับใบบอชนอตคือปักจีจวนกัมพูชีกีแตนคณะปักท่านสำเร็จบ่าก็จังคือคืออัตจัดเตะคือตะพื้นอัตกรมนักแคทกับพวงจามข้างไตรมาข้างทะเลในกองเลือดแล้วเมียนมาไอจักกับพวงคุยตายไอมูจิมเงินเตรียมเตียประมาณแคทประมวยผมเตรียมแคทเนี่ยเตรียมเตียอ้อยบาสนาเกียมันอ้อยคือดำใบใจจำนายมาเงียเตะคือหนังทื่ออัตกรมคือหนังทื่อตะเกียมไอประกอบตะเจงบ้านไอ้ขนมเป็นลูกคือสมดายจานุนโยบายกุมอ้อยเงี้ยบางคนจิตเตรียมต่อตะเทียบให้บ้านผลรวมผลรวมเพียงหรือยุเอเรตมันใจตีมวยตีจีจะมวยนั้นเรามาจากกันอะไรให้ยังเคยเถียงดาวเป็นคือเพียงหรือยุเอเรตมันใจแต่อ้อคือเกทุเรตหาดำใบถึงจับสมดายท่านอะไรจังต้องมาจากกันอะไรจังโดยชอบคือเกเนียบ้าเขาจับติเปลโมนุโมได้กี่ทื่อรัฐประหารดำใบกันจับองมาจักรัฐนรกน้อมฟันสับไปนี่คือหรือยิ่งตอนจับติเปลโมคือนโยบายที่เชื่อสมบัติมาสำคัญของพักที่บังการนกโกการนโยบายที่เชื่อเนี่ยสมบัติเชื่อจังบอชนาทเชื่อจังตุลาการเขายังคิดมือบอชนาทประมาณนัดบุญประมาณนัดมหัยแต่ได้ชนะปะน้าได้เชื่อชนะปะจีจวนเต้ใครเชื่อไปแค่ครั้งในตลาดกาใครลูกห้องจักรามือเหมือนคือยืนเงียนลอยเยอะปีแอมจะปลอมหน้ากับไอ้คือมันเชื่อลูกหุ่นแตนนี่เต้คือลูกหุ่นแตนนี่เชื่อทั้งอ้อโดยจังหวะปะฝ่าต้องคู่เชื่อตัดใครใครเนี่ยได้หน้าได้เหมือนเม่นเจ็บปะปวดบอลลูกหุ่นแตนเหมือนเม่นเจ็บปะปวดบอลจังหวะปะการหนำหน้าคือยังต่อสู้ในตลาดกาจังเกียร์บอสไอ้เขากาบอสนอตจะโดนเชียงจังได้คือบอสผมเป็นชีวิตคือเหมือนเชียร์โลกคนแตนในด้านเชียร์กระปะทีที่นี่เต้ลูกห้องจักราคือเพียงแตนแต่ยิ่งตั้งติดดาวเหมาอันนี้เกี่ยวกับสนามบอสเพียงตัวทานวัดมันไปทานโยบายชนะชนะรวยหายเหมือนจังไหมบ้าสุดท้ายประกาศทานโยบายชนะชนะให้ที่ทุ่งสันรอบสตัมดังไอ้ยึดประเด็นมีติดตามเก่าใบเมาเชียร์ตั้งตลาดกาไอ้เชี่ยเสียงบอสนาทให้ยึดคิดเหมือนอันนั้นนะดาวตบบอสนาทในเชี่ยชนะปะทีทีนี้อันนั้นนะดาวตบยกได้จำไอ้ตุ๊กเชี่ยลูกหุ่นแตนปะปวดลูกหุ่นแตนชนะปะทีจวดนี้ไอ้ยึดสเกตเหมือนยิงโยตับตีจุดในคอมพอดนี้ดำใบบุกเลี้ยงเจ็บขวดตางเที่ยมน้ำนางดำใบเอาไปเจ็บปวดยิงโยมาคุมอ้อยช่างบอกเหมือนตาตะเทียบเตยไอ้ปวดนี่บอสตันนายเนื้อการอำนาจมันต่อตัวเตี้ยนี่คือปฏิยืนคือเนื้อแต่โดยกิจกรรมปฏิกรรมในจิตใจจังคือมันครบในเตี้ยเรื่องนี้เรื่องปฏิยืนนี่คือส้มเป็นแทนจำจันล็อกมันติดตรงกันเลยในเปลบอชนาทเปลนากระน้อยคือถ้าคณะปะปริมาคีจะพลอำนาจปวดหัดเก่านั้นแต่ชนะหายยมลำปลาหรือมันยมลำปลาถึงตัวบ่าจะจางหายตัวสมยุนดำใบตัวปังกาตัวสนับมีกายในสมยุน
cứ miền bằng cá bát đại thứ bảy ba bằng bát đại thứ bảy nâng sông bằng thèm trong tận nâng táo bát đại thứ bảy nâng bị sọp cho bát tới tam cho bát on ra chiết đá rồi mui tới tam miền cọc khăn ấy đá rồi bộ bát đại thứ bảy mà sông sông bằng thèm tận nâng tách bó à, sông ao bằng phôn dương cùng ao miền cá được thả thun tròn đây là sông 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 chui bằng thèm tận nâng tách hai nâng dương lướt pi thiên là bát tí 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 bấy hai nâng tí bốn bằng chọc tại mà đâu mà